ले चलो घूमते हैं पीछे। नहीं नहीं चलो काटते क्यों चलो साइड से हम लोग পাইলো দেখো ধুলি পাইলো তো কৌড়ি দেখ উড়িয়া কান্না বাবু কবিতা আম্ব ওথির ভুল হয়েছে আম্ব খোলি দেখি আই বাইগণ দেখব ধন্যবাদ সেই পাঁচ কিলিয়া তো বড় দেখি হলদি কত লেখা 150 টাকা ম্যাম কিলোটা 150 টাকা এইটা এটা গোলাপ এর কিছু দেখাতে বিড়ি কেতে অছি বিড়ি বিড়ি 70 এটা কোন হাফ টে অছি
ये कते हां ना ना बस 70 टका 70 टका पता गोटे अजन कंटा देखो 70 रुपीस में सागु पापड़ बोते अंबुल ¿Cuál es la idea?